আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি যে যেখান থাকি আজকে আমরার এই ভিডিওর মাঝে জয়েন অইছইন, লাইভো জয়েন অইছইন, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারারে দেখাইলাম আজকে আমরার লন্ডনর সকাল। আর দেখিলউক্কা, বিল্ডিং অকল আছে, গাড়ি অকল চলের। আপনারা সকল কিতা করা, ভালা আছইন নি? কে কুন জাগা থাকি করা একটু কইবা ইনশাআল্লাহ। বেশি সময় থাকতাম না, মনে হয় এখন কয়েক মিনিট আপনারারে দেখাইমু ইনশাআল্লাহ। ওকা, সকাল আরম্ভ অইছে, ফজর বাদে সব সবর কামর রওয়ানা। অনেক রাতকে হয়তো কাম করছইন, গন্তব্যস্থানো যাইরা, মানে নিজর ঘরো। আমিও এখন আমার রিজেকর তালাশে কামো রওয়ানা, হয়তো আপনারারে একটু দেখাইলাই ইনশাআল্লাহ। ওই দেউক্কা, এখন তো আমার রাইট আছে, আমি আমার পাস করিলাই। আমরা যে ট্রাফিক লাইট যেলাখান আমরা ফলো করি, দেখউক্কা, ই সাইডে খালি, কিন্তু এর বাদে ইবায়দি গাড়ি আইতা নায়। রাস্তা রোড খালি, এর বাদে তারা স্টপ করছইন, কারণ অইলো গি রেড লাইট। এখন তারার গ্রিন, তারা যাইরা, এরার অইলো গি রেড লাইট, তারা স্টপ। তো এরকম আমরা ট্রাফিক লাইট দেখলে যেরকম আমরা অটোমেটিক স্টপ অই, আমরা যদি গুনার কাম দেখলে যদি অলাখান স্টপ অই যাই, তাহলে আমরার জীবনে লাইফো গুনা অইতো নায়। ওই দেউক্কা, এখন খুব গ্রিন মেন্ডে দেখা যায়, আমি নামি যাইতাম পারমু এখন। ওই দেউক্কা, আমার ক্রসিংর লাগি এখন খুব রাইট আছে, ইটা অইলো গি আমার রাইট। এখন সাইকেল যাইতে পারবা এখন। তো দেখউক্কা, মাশাআল্লাহ, এখন কইবা গ্রিন, তারা যাইবা, তারা ইনো আইয়া উবাইতা নায়, ডাইরেক্ট অটোমেটিক যাইবা গি। মোহাম্মদ মাহবুব ভাই লেখছইন, ভালা নি আপনে? আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনে ভালা আছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম মোহাম্মদ মাহবুব ভাই। রাফিকুল ইসলাম ইয়ামিন ভাই লেখছইন, আমি কুয়েত থাকি একজন। কয়টা বাজে? লন্ডনো বাজি যার এখন ভাই 5:45, 5:45 বাজের। চিনি। আপনার ইখানো কয়টা বাজের একটু কইবা ইনশাআল্লাহ। তো অউ দেখরা নি, এখন কইবা গ্রিন লাইট অইছে, এখন তারা যাইবা, এরা এখন আইয়া স্টপ অই যিবা। সো আমরা যেরকম ট্রাফিক লাইটরে মানি, আইন মানি, তা কারণ কিতা? কারণ অইলো গি আমরা ফাইন পাইলিমু। যদি আমরা ট্রাফিক লাইটরে ফলো করি না, অটোমেটিক আমরার ঘরর অ্যাড্রেসে ফাইন যাইবো। ইখানো কুনু পুলিশ উবাত নাই, কুনু আইন শৃঙ্খলার মানুষ উবাত নাই। তার বাদেও আমরা ইটা মানি। তার কারণ অইলো গিয়া, যদি আমরা এই আইনরে মানি না, তে আমরা টিকেট পাইলিমু। এই টিকেটর ডরে কিন্তু আমরা ইয়ে করি, আমরা এই ট্রাফিক লাইটরে ফলো করি, বুঝছো নি? তো সেম জিনিস যদি আমরা আমরার আল্লাহর যে আইন আছে, আমরার জিন্দেগির যে সময় চকুর সামনে কুনু গুনা আইবো, কিংবা আমরার মনর মাঝে যে সময় কুনু গুনা আইবো, আমরা যদি কই না, আমি গুনা করতাম না, কারণ আমার আল্লাহ, আমার মাবুদে আমারে দেখরা, কারণ আমার মাবুদে আমারে দেখরা, এই জিনিসটা যদি আমরা মনো করি, তাহলে আমরার লাইফো কিন্তু গুনা অইতো নায়। কারণ আমরার প্রত্যেকটা কাম কিন্তু আমরার লাইফো রেকর্ড অই যায়। কুনু কাম ইলাখান নাই যেনে রেকর্ড না অয়। ইখানো দেখরা নি, কুনু পুলিশ নাই, আর্মির মানুষ নাই, এর বাদেও মানুষ আইনরে ফলো করা। তার কারণ টিকেট পাইবা, টিকেটর ডরে, 50-60 পাউন্ডর ডরে তাইন আইনরে মানরা। তো দুনিয়ার কয়েকটা টেকার ডরে যদি আমরা আইনরে ইলাখান ফলো করি মানি, সে যে আল্লায় আমরারে সৃষ্টি করছইন, এই আল্লাহর আইন যদি আমরা মানি না, আল্লায় অলরেডি কইছইন যে আমরা আল্লাহর হুকুম মতো না চললে আমরা জাহান্নামো যাওয়া লাগবো। চিন্তা কররা নি? তো আমরা যদি আল্লাহর হুকুম মতো চলি যাই, দেখবা নে আমরার লাইফো শান্তি থাকবো, কুনু অসুবিধা অইতো নায়। আমরা আরও ফলো করি, কারণ বছরর বাদে যে সময় আমরা যদি কুনু অ্যাক্সিডেন্ট অয় না, আমরা অ্যাক্সিডেন্ট করি না, তে আমরা নো ক্লেম ইটা পাইমু, বুঝছইন নি? তো সেম জিনিস। সুবহানাল্লাহ। আমার এক ফ্রেন্ড গেছইন পাস করি, তাইন আমারে হরন দিয়া গেছইন। তাইন অবায় যারা, আমি অবায় যাইমু ইনশাআল্লাহ। তো আমরার ওই দেখিলউক্কা ট্রেন একটা যার, ই যে ট্রেন যার আপনারারে একদিন লাইভও দেখাইমু, আমরার সিলেটি অনলাইনর যে ইংলিশে লেখা আছে পেজও, ই ট্রেনো কিন্তু কুনু ড্রাইভার নাই, ড্রাইভার ছাড়া এই ট্রেন চলে, বুঝছইন নি? ড্রাইভার ছাড়া এই ট্রেন চলে না। আমার আরও ফ্রেন্ড অকল যাইরা, বুঝছইন নি? সো, ও দেখিলউক্কা আপনার। Hey, Dugan! How are you, my friend? It's my friend on the live, yeah, Facebook Live. All right, see you, yeah, see you, Baba. No problem. See you soon. Yes. It was lovely, man. Oh, thank you very much. Thank you. No problem. So, আপনারারে দেখাইলাই সাইডটাও। হয়তো গাই বিল্ডিংও কাম চলের ইনো। এখানে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। ও যেন ট্রেন দেখরা, কুনু ড্রাইভার নাই ই ট্রেনর, ড্রাইভার ছাড়া ই ট্রেন চলে। তো আপনারা যারা লন্ডন আছইন, এরা তো চড়ছইন হয়তো অনেকে, আর অনেকে নাও চড়তা পারইন, দূরই থাকলে। আপনারা লন্ডন আইলে চড়বা ইটা। আর ওই দেখউক্কা, ই সাইডো একটা নদী, মাশাআল্লাহ, ওই দেখউক্কা, বড় বড় আঁশ দেখা যার, ওই দেখাইলাই। মাশাআল্লাহ, আল্লাহু আকবার। মাশাআল্লাহ, আপনারা দেখা যার নি একটু কইবা। আর যদি দেখইন তো আপনারা কইবা মাশাআল্লাহ। ভাই লেখছইন, কুয়েত তখন এখন বাজের 7টা 50 মিনিট সকাল মনে হয়। দেখরা নি? মাশাআল্লাহ, আল্লাহু আকবার। আপনারা সব একবার মাশাআল্লাহ লেখবা, প্লিজ। আসেন, দেখছইন। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। আমরা ই জিকির অকল যে সময় হুনমু, কিংবা না হুনলে আমরা যে সময় আমরা ফ্রি থাকমু, ই জিকির কিন্তু আমরা পড়মু। জিকির পড়লে আমরা লাভ অইবো কিতা? প্রত্যেকবার যে সময় আমরা একবার সুবহানাল্লাহ কইমু, একবার আলহামদুলিল্লাহ কইমু, আমরার লাগি জান্নাতো আমরার লাগি একটা করি গাছ লাগানি অইবো, বুঝছইন নি? আর জান্নাতর গাছ, তা বুঝতা পাররা কত বড় গাছ, ইতা এইরকম ছোট গাছ নায়, বহুত বড় বড় গাছ, বুঝছইন নি? এইরকম ছোট গাছ নায়, বহুত বড় বড় গাছ। আর আপনারা যদি চাইন, এই যে বিল্ডিং অকল দেখরা, ইতা একটা বিল্ডিং বানাইতে কিন্তু বহুত টেকার দরকার, কোটি কোটি পাউন্ডর দরকার। তো আপনারা যদি চাইন জান্নাতর মাঝে একটা ঘর বানাইতা, তাহলে আপনারা প্লিজ সূরা ইখলাস 10 বার করি পড়বা। যে মানষে সূরা ইখলাস 10 বার পড়বা, আল্লাহ জান্নাতো তান লাগি একটা ঘর বানাইবা। দেখরা নি? মাশাআল্লাহ। নদীর এপার ভাঙ্গে ওপার ভরে, এই তো নদীর খেলা। সকালবেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকালবেলার ধনী আপনে ফকির সন্ধ্যাবেলা। তো আমরা লাইফও অলাখান একদিন ছোটো আছলাম, বাদে বড় অইছি, বাদে অনেক সময় বড় অইবার আগেও আমরার কিবা হয়তো মউত অইগেছে, আমরা কইতাম পারি না, কারণ হায়াত মউত কওয়া যায় না। তো আপনারারে একবার আমার চেহারাও দেখাইলাই। অউ দেখিলউক্কা, আমি আছি এখন, বুঝছইন নি? আপনারা সকল কিতা করা, দেখা যার নি আমারে? দেখউক্কা চাইন, দেখা যার আমারে, মাশাআল্লাহ, আমারে সুন্দর লাগের, আলহামদুলিল্লাহ। আপনারা কইতা পারইন আমি নিজে নিজে কইরাম নি নিজরে সুন্দর লাগের। জি অয়, জি অয়, কারণ আল্লায় কুরআনো কইছইন, আল্লায় আমরারে বিউটিফুল করিয়া বানাইছইন, সুন্দর করিয়া বানাইছইন। So আমি সুন্দর আছি, আলহামদুলিল্লাহ। আপনারা সবও সুন্দর আছইন, কারণ আল্লায় কুরআনো কইছইন, আমরারে আল্লায় সুন্দর করি বানাইছইন। So আলহামদুলিল্লাহ, আমি সুন্দর আছি, মাশাআল্লাহ। তো আপনারারে আমি এখন, জি অয়, লন্ডন এখন খুব সকাল, তো দেখাইলাম আপনারারে লন্ডনর সকালটা। আর আপনারা যেরা আমরার সিলেটি অনলাইনর মাঝে আছইন, সকলে জাজাকাল্লাহ খাইরান। আর আমরার ইংলিশে যেটা লেখা আছে সিলেটি অনলাইন, প্লিজ আপনারা ওটার মাঝে লাইক, ফলো করি রাখবা। আমরার ইউটিউব চ্যানেল আছে, এটাও আপনারা দেখতা পারবা। আমরার টিকটকর মাঝে আছে সিলেটি অনলাইন, আপনারা দেখতা পারবা ইনশাআল্লাহ। তো আপনারারে অন্য সময় অন্য কোনো জায়গায় দেখা অইবো। গতকালকে আপনারা আমরার ইংলিশ যে সিলেটি অনলাইন ইংলিশে যেটা লেখা, এটার মাঝে আমরার রানীর বাড়ির সামনে গিয়া দেখাইছলাম, লন্ডনর যে কুইন আছইন তান বাড়ির সামনে গেছলাম, ওখানো আপনারারে দেখাইছি লাইভ। এতে ভালা থাকবা, দোয়া করবা, মাতে কথায় ভুল অইলে মাফ করি দিবা। অন্য সময় অন্য কোনো জায়গা থাকি দেখা অইবো। দুনিয়া যদি দেখা অয় না, ইনশাআল্লাহ জান্নাতো দেখা অইতো, দোয়া করবা। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর জিকির পড়তে ভুলবা না প্লিজ। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম।